กราบสวัสดีเอฟซีพ่อใหญ่กานต์สุผู้สุคน เอ้า เกษตรกรชาวนาตอนนี้ข้าวนาปรังพี่น้อง โดยเฉพาะข้าว ตอนนี้ราคาข้าวขยับขึ้นมาอยู่เนาะ ขยับขึ้นมาอยู่ แต่ว่ามันมีข้าวหอมมะลิ 105 นี่ ที่เพิ่นไปปลูกนาปรัง มันคือปลูกได้บ่ฮู้เด้ แต่ว่าเพิ่นว่ามันเป็นข้าวหอมมะลิ 105 ว่าซั่นเพิ่นว่า มันเป็นข้าวหอมมะลิ 105 แต่ว่าราคาก็ดีเด้ ราคาตอนนี้ก็คือข้าวขายสดนี่ ข้าวแห้งนี่เห็นบ่ มันบ่ค่อยติดเขียวเด้ ข้าวแห้งอยู่ แต่ว่าข้าวเพิ่นงามดีพี่น้อง ข้าวงามอีหลี ไร่หนึ่งก็ 700 โล 800 โลพุ้นเด้ ต่อไร่ เกือบตันเนาะ ราคาที่เพิ่นไปขายเกี่ยวเมื่อวานนี่ก็คือ 13,400 บาทต่อตัน ข้าวมะลิเด้พี่น้องนี่ ข้าวมะลิ ที่จริงมันเป็นข้าวนาปีบ่แม่นบ่ พ่อใหญ่กานต์ก็บ่ฮู้คือกัน แต่ว่าเพิ่นลงมาให้เบิ่งนี่ก็คือ เพิ่นเกี่ยวมื้อนี้ มันเป็นข้าว เหมือนกับว่าเป็นข้าวนาปรัง แต่ว่าเพิ่นคือปลูกได้น่ะนะ อันนี้พ่อใหญ่กานต์ก็บ่ฮู้คือกันเนาะ แต่ว่าอันนี้เอฟซีเพิ่นแจ้งมาก็คือว่า เพิ่นกำลังลงมือเกี่ยวอยู่ ตั้งแต่เมื่อวานเนาะครับเนาะ ตั้งแต่เมื่อวาน ข้าวก็งามพร้อมเด้ อู้ย ข้าวงามคัก ได้หลายคักล่ะ ไปเบิ่งแฟ้มภาพแฟ้มข่าวกันซะก่อน มะลิสวยๆ มะลิสวยๆ แปลงนี้ 6 ไร่นะครับ ได้ไปแล้วหนึ่งอุ้ม เดี๋ยวแล้วครับ มะลินาปรังครับ สวยๆ อันนี้ของลูกค้านะครับ ไม่ใช่ของรถเกี่ยว ได้อยู่ครับ อย่างนี้ก็แบบนี้ก็น่าได้ละ 700 โล ข้าวดีครับ ข้าวดี แต่แปลงนี้จะเป็นโรคหน่อยนึง ดิ่งนี้ไม่เท่าไหร่หรอก มะลิต้องระวังโรคคอรวงหน่อย ยูเรียอย่าเยอะ เนี่ย จะเป็นแบบเนี้ย คอรวงตายนะ ที่เพิ่นลงมาไว้ก็คือ กข 105 เด้ กข 105 หรือว่าเป็นข้าวมะลิเนาะ อำเภอรัตนบุรี ที่เพิ่นกำลังเก็บเกี่ยวกันพี่น้องตั้งแต่เมื่อวาน ก็ถือว่าราคาดีเติบอยู่เด้ 13,400 บาทต่อตัน โอ้ ราคาดีเติบอยู่ ทีนี้มาเบิ่งในส่วนของสมาคมโรงสีข้าวไทยที่เพิ่นแจ้งเข้ามาสำหรับข้าวเปลือก ข้าวนาปรังสำหรับมื้อนี้เนาะครับเนาะ ความชื้น 15 เปอร์เซ็นต์ ข้าวแห้งกับความชื้น 25 เปอร์เซ็นต์ สีเขียวก็แสดงว่าราคาข้าวขยับขึ้นเด้อพี่น้องเด้อ ถ้าสีแดงนี่ราคาลง แล้วก็สีดำนี่คงที่ ไปเบิ่งพื้นที่ในส่วนของภาคกลางกันซะก่อน กรุงเทพมหานคร ความชื้น 15 เปอร์เซ็นต์ รับซื้อเริ่มต้นอยู่ที่ 7,200 ถึง 7,600 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,000 ถึง 6,400 บาทต่อตัน กาญจนบุรี ความชื้น 15 เปอร์เซ็นต์ รับซื้ออยู่ที่ 7,100 ถึง 7,500 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 5,900 ถึง 6,300 บาทต่อตัน ฉะเชิงเทรา ความชื้น 15 เปอร์เซ็นต์ รับซื้ออยู่ที่ 7,100 ถึง 7,500 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 5,900 ถึง 6,300 บาทต่อตัน ชัยนาทพี่น้อง ความชื้น 15 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,900 ถึง 7,300 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 5,700 ถึง 6,100 บาทต่อตัน นครนายกนี่ราคาข้าวขยับขึ้นพอๆ กับกรุงเทพเด้อ แต่ว่านครนายกจะขยับสูงขึ้น 100 บาท ก็คือเริ่มต้นความชื้น 15 เปอร์เซ็นต์ 7,300 ถึง 7,700 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,100 ถึง 6,500 บาทต่อตัน ขึ้นทั้งข้าวแห้งและก็ข้าวขายสดเนาะ นนทบุรี ความชื้น 15 เปอร์เซ็นต์ รับ 4 อยู่ที่ 7,100 ถึง 7,500 บาทต่อตัน คงที่อยู่ ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 5,900 ถึง 6,300 บาทต่อตัน ไปเบิ่งต่อพี่น้อง นครปฐม ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 7,100 ถึง 7,500 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 5,900 ถึง 6,300 บาทต่อตัน ราคาก็ยังคงที่อยู่ ปทุมธานี ความชื้น 15 เปอร์เซ็นต์ รับซื้ออยู่ที่ 7,000 ถึง 7,400 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 5,800 ถึง 6,200 บาทต่อตัน เพชรบุรี ความชื้น 15 เปอร์เซ็นต์ รับซื้ออยู่ที่ 7,100 ถึง 7,500 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 5,900 ถึง 6,300 บาทต่อตัน ลพบุรี ความชื้น 15 เปอร์เซ็นต์ ความชื้น 15 เปอร์เซ็นต์ รับซื้ออยู่ที่ 7,200 ถึง 7,600 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้อที่ 6,000 ถึง 6,400 บาทต่อตัน สิงห์บุรี ราคาข้าวขยับขึ้นเด้อ สิงห์บุรีนี่ ความชื้น 15 เปอร์เซ็นต์ รับซื้อที่ 7,200 ถึง 7,600 บาทต่อตัน อู้ ขึ้นมาสูงเลยเนาะ ความชื้น 25 เปอร์เซ็นต์ รับซื้อที่ 6,000 ถึง 6,400 บาทต่อตัน นี่ราคาข้าวขึ้น แต่ว่าอู่ข้าวอู่น้ำจังหวัดสุพรรณบุรี ราคาข้าวลงเด้อพี่น้องเด้อ นี่ สีแดงจึ่งขึ่งเลย ความชื้น 15 เปอร์เซ็นต์ ข้าวแห้งนี่ รับซื้ออยู่ที่ 6,900 ถึง 7,300 นี่ ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 5,700 ถึง 6,100 บาทต่อตัน โอ้ มีจังหวัดสุพรรณบุรีนี่ อู่ข้าวอู่น้ำราคาลดลงเว้ย ราชบุรี ความชื้น 15 เปอร์เซ็นต์ รับซื้อที่ 7,000 ถึง 7,400 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้อที่ 5,800 ถึง 6,200 บาทต่อตัน อยุธยา ความชื้น 15 เปอร์เซ็นต์ รับซื้อที่ 7,100 ถึง 7,500 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้อที่ 5,900 ถึง 6,300 บาทต่อตัน กำแพงเพชร ความชื้น 15 เปอร์เซ็นต์ รับซื้อที่ 7,000 ถึง 7,400 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้อที่ 5,800 ถึง 6,200 บาทต่อตัน นี่ราคาข้าวจากสมาคมโรงสีข้าวไทย อัปเดตมื้อนี้เนาะครับเนาะ เอาไปเบิ่งต่อพี่น้อง ยังมีอยู่จังหวัดพิจิตรพี่น้อง พิจิตร ความชื้น 15 เปอร์เซ็นต์ รับซื้อที่ 7,100 ถึง 7,500 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้อที่ 5,900 ถึง 6,300 บาทต่อตัน นครสวรรค์ ความชื้น 15 เปอร์เซ็นต์ รับซื้อที่ 7,200 ถึง 7,600 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้อที่ 6,000 ถึง 6,400 บาทต่อตัน พิษณุโลก ความชื้น 15 เปอร์เซ็นต์ รับซื้อที่ 7,100 ถึง 7,500 บาทต่อตัน นี่ก็ยังหลายอยู่นะ ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 5,900 ถึง 6,300 บาทต่อตัน ไปเบิ่งเพชรบูรณ์พี่น้อง นี่เพชรบูรณ์ก็ยังราคาคงที่ แต่ว่าราคาสูงอยู่เด้ ความชื้น 15 เปอร์เซ็นต์ รับซื้อที่ 7,200 ถึง 7,600 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 6,000 ถึง 6,400 บาทต่อตัน อุตรดิตถ์ รับซื้อความชื้น 15 เปอร์เซ็นต์ รับซื้ออยู่ที่ 7,100 ถึง 7,500 บาทต่อตัน ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 5,900 ถึง 6,300 บาทต่อตัน นี่คือราคาข้าวจากสมาคมโรงสีข้าวไทย ทีนี้มาเบิ่งข้าวหอมมะลิ 105 ข้าวนาปีพี่น้อง บ่ได้อัปเดตโดนแล้วเนาะ มาเบิ่งว่าแต่ละพื้นที่นี่ซื้อไปเท่าใดแล้ว ข้าว กข 6 เด้อพี่น้องเด้อ ตระกูล กข 6 นี่ ข้าวเจ้า ข้าวเปลือกเจ้าหอมมะลิปี 67 ปีเก่านี่บ่รับซื้อแล้วเนาะครับเนาะ ที่เป็นข้าวเก่าปี 67/68 นะ แต่ว่าข้าวเปลือกเจ้าหอมมะลิ 105 ปี 68/69 ก็คือของปีที่แล้วนี่ ก็ยังรับซื้ออยู่เนาะครับเนาะ แต่ว่าบางพื้นที่ก็รับซื้อราคายังบ่ทันขึ้น มันราคาข้าวมันคือบ่ขึ้น บ่เข้าใจนะ ขึ้นก็ขึ้นทีละร้อย ร้อยหนึ่งต่อตันนะ 1,000 กิโลบ่เด้ ได้ร้อยหนึ่งบ่เด้ มันคือบ่ขึ้นเหมือนน้ำมันนะ น้ำมันมันขึ้น 6 บาทบ่เด้พี่น้อง ที่จริงมาตันหนึ่งถ้าขึ้น 6 บาทนี่ ตันหนึ่งมันก็ต้องขึ้นไปจักบาทเอา กิโลละ 6 บาท 10 โลก็ 60 100 โลก็ 600 มันต้อง 6,000 บนเนาะ แม่นบ่ ตันหนึ่งก็ต้องเพิ่มขึ้นมาเป็น 6,000 บัดนี้เนี่ย แต่นี่มันคือบ่ขึ้นเอา ราคาส่ำเก่า มีแต่ลดลงซ้ำ อ่ะ โอ้ย ทำใจพี่น้องเอ้ย เอามาเบิ่งข้าวเปลือกเจ้าหอมมะลิ 105 จังหวัดบุรีรัมย์พี่น้อง ข้าวนาปีความชื้น 15 เปอร์เซ็นต์เนาะ ข้าวแห้งก็คือรับซื้ออยู่ที่ 17,600 ถึง 17,200 16,700 ถึง 17,200 บาทต่อตัน นครราชสีมารับซื้ออยู่ที่ 16,500 ถึง 17,200 บาทต่อตัน ร้อยเอ็ดรับซื้ออยู่ที่ 16,000 ถึง 17,000 บาทต่อตัน ขอนแก่น 15,800 ถึง 17,300 บาทต่อตัน ยโสธร 16,500 ถึง 17,500 บาทต่อตัน บ่ขึ้นเลยเนาะ อุดรธานี 15,500 ถึง 16,700 บาทต่อตัน อุบลราชธานี 16,500 ถึง 17,000 ศรีสะเกษ 16,500 ถึง 17,500 บาทต่อตัน สุรินทร์ 16,500 ถึง 17,000 บาทต่อตัน อำนาจเจริญ พ่อใหญ่การแจ้งเลย 17,500 บาทต่อตันเด้อพี่น้องเด้อ ราคาข้าว ณ ปัจจุบันนี้ แต่ว่าก็โดนแล้วติล่ะเนี่ย มันหลายเดือนแล้วนี่ 2-3 เดือนละราคานี่เนาะครับเนาะ ราคาสูงสุดอยู่ที่ 17,500 บาทต่อตัน คือนี่คือราคาสูงสุด ราคาข้าว น้ำมันจะขึ้นจะลง น้ำมันจะไปทางใดก็ซ่าง น้ำมันขึ้นลิตรละ 100 ราคาข้าวก็จะอยู่ส่ำนี้ อันนี้เป็นเรื่องแปลกแต่จริงพี่น้อง เป็นเรื่องแปลกแต่จริง คุณเชื่อหรือไม่ แปลกแต่จริงเนี่ยพี่น้อง ราคาข้าว ราคาสินค้า ราคาอย่างอื่นขึ้นเบิด บัดนี้ ตอนนี้นี่ ราคาไข่ไก่ก็ยังขึ้นเด้พี่น้อง ไข่ไก่ก็ยังขึ้นเด้ แต่ว่าราคาข้าวเห็นบ่ ขนาดข้าวนาปังยังแดงจึ่งขึ่งอยู่ ยังมีลงอยู่อะ อู่ข้าวอู่น้ำสุพรรณบุรีพร้อมเด้ ราคาข้าวลงว่าซั่น แล้วสีเขียวมีกรุงเทพฯ กับนครนายกแม่นบ่ ราคาข้าวนาปังขึ้น ขึ้นหลายบ่ ตันละ 100 บาทบัดนี้ สูงกว่าหมู่ 100 บาทบัดนี้ นี่ราคาข้าวขึ้นบัดนี้ 100 บาทต่อตัน 1,000 กิโลเด้ ตันหนึ่งนั่น ขึ้น 100 บาทพี่น้อง แต่ว่าข้าวหอมมะลิถามว่าคนกินซุมื้อนี่ส่ำใด สูงสุด 17,500 บาท 3-4 เดือนละ ราคานี่ น้ำมันขึ้น ม้าว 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 น้ำมันขึ้น 6 บาท แต่ว่าราคาข้าวยังอยู่ส่ำเก่าอยู่ ยังบ่พอเด้ เจ้าของโรงสีนายทุนเพิ่นก็ยังว่า ราคาข้าวจะลดลงเด้อว่าซั่น เพิ่นว่า โอ้ย อุปกรณ์ก่อสร้างอิฐหินปูนทราย ขึ้นเบิดซุอย่าง ทรายก็ขึ้นมาคิวละ 50 บาท อิฐบล็อกจากซื้อ ปกติซื้อ 6 บาท 7 บาท ตอนนี้ 8 บาทพี่น้อง ก้อนละ 7 บาท 8 บาท อิฐบล็อกนะ ปูนก็ขึ้นมา 20 บาท ปูน ขึ้นเบิดซุแนวเด้ แต่ว่าราคาข้าวบ่ขึ้น อันนี้คืองืดคือกันพี่น้อง งืดก็คือมึนนะพี่น้อง มึนคือกัน มึนใส่ราคาข้าวนี่ล่ะ ว่าใหญ่การก็ โอ้ย จักสิว่าจั่งใดเนาะพี่น้องเนาะ โอ้ย เว้าบ่ออกปากบ่ถืกแล้ว ราคาข้าวลงแบบนี้นี่ แล้วปี 69 ที่สิมานี่ เกษตรกรชาวนานี่แบกรับต้นทุนสูงอีหลีละ แต่ว่ายามขายข้าวนี่จะไปส่ำใดเอา ยามขายข้าวเด้อ ยามขายข้าวเด้อ เบิ่งเด้อพี่น้องเด้อ น้ำมันขึ้นม้าวๆ แบบนี้นี่ แต่พอยามขายนี่ ราคาข้าวมันจะขึ้นราคาบ่ บ่ พ่อใหญ่การเนาะ บ่เลยเนาะครับเนาะ บ่ได้ขึ้นกับเขาดอก ราคาข้าวนี่ เพิ่นจะอ้างว่าเป็นสินค้าควบคุมค่ะ เป็นสินค้าควบคุมนะครับ นั่น เพิ่นว่า เอามาเบิ่งราคาข้าว กข 6 พี่น้อง ข้าวเปลือกเหนียว กข 6 ตระกูล กข 6 เด้อพี่น้องเด้อ ขอนแก่น มีสองจังหวัดที่รับซื้อเด้ ข้าว กข 6 ข้าวเหนียวเฮานี่ ก็คือขอนแก่นพี่น้อง รับซื้ออยู่ที่ 11,800 ถึง 12,400 บาทต่อตันเด้อ ในส่วนของอุดรธานีก็รับซื้ออยู่ที่ 11,500 ถึง 12,200 บาทต่อตันเด้อ อันนี้ก็คือข้าวเหนียว กข 6 เด้ ตันละ 11,500 เนาะครับเนาะ ราคาข้าวเหนียว แล้วข้าวเปลือกหอมปทุมมีสองจังหวัดที่รับซื้อ ก็คือกรุงเทพมหานคร ความชื้น 25 เปอร์เซ็นต์ รับซื้ออยู่ที่ 8,300 บาทต่อตัน เพิ่นว่าราคาข้าวขึ้นเด้นี่ ข้าวเปลือกหอมปทุม แล้วก็สิงห์บุรีพี่น้อง ความชื้น 15 เปอร์เซ็นต์ รับซื้ออยู่ที่ 9,700 ถึง 10,000 ต่อตัน แต่ว่าข้าวความชื้น 25 เปอร์เซ็นต์ เพิ่นรับซื้ออยู่ที่ตันละ 8,000 ถึง 8,300 อันนี้ราคาข้าวเนาะครับเนาะ ข้าวเปลือกหอมปทุม มาเบิ่งข้าวเหนียวตระกูลสันป่าตองใหม่ จังหวัดเชียงใหม่นี่ ราคาข้าวลงเด้อ ความชื้น 15 เปอร์เซ็นต์ ข้าวแห้งเพิ่นรับซื้ออยู่ที่ตันละ 10,000 ถึง 11,000 แล้วก็อุดรธานี อุดรธานีเพิ่นรับซื้อข้าวเหนียวปนคละอยู่พี่น้อง ตันละ 10,000 ถึง 11,000 นี่ อันนี้คือราคาข้าวเหนียวเนาะ ฝั่งนี้จะเป็นข้าวเหนียวเบิดเลย อยู่ที่ว่าเป็นข้าวเหนียวประเภทไหน กข 6 หรือว่าเป็นข้าวเหนียวสันป่าตอง หรือว่าข้าวเหนียวปนคละ หรือว่าข้าวเปลือกหอมปทุม เป็นตระกูลข้าวเหนียวเบิดเลย แต่ว่าราคาก็แตกต่างกันออกไปเนาะครับเนาะ ราคาก็แตกต่างกันออกไป เอา คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ